హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు విజయ్ తెలుగు అకాడమీ యూట్యూబ్ ఛానల్. ఇండియాలో ఉన్న వన్ ఆఫ్ ద లార్జెస్ట్ పెట్రోకెమికల్ కాంప్లెక్సెస్ అయిన ఓఎన్జీసీ పెట్రో ఆడిషన్ లిమిటెడ్ వాళ్ళు నాన్ ఎగ్జిక్యూటివ్ మరియు ఎగ్జిక్యూటివ్ పోస్టులను రిలీజ్ చేశారండి. ఆ నోటిఫికేషన్ గురించి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తున్నాను ఇక్కడ. దీనికి డిప్లొమా మరియు ఇంజనీరింగ్ చేసిన అభ్యర్థులు అందరూ అప్లై చేసుకోవడానికి ఛాన్సెస్ ఉన్నాయి. ఎగ్జిక్యూటివ్ లెవెల్ పోస్టులు 11 రిలీజ్ చేశారండి. నాన్ ఎగ్జిక్యూటివ్ పోస్టులు 2 రిలీజ్ చేశారు. నాన్ ఎగ్జిక్యూటివ్ పోస్టులలో క్రాకర్ ఆపరేషన్స్ 1 పోస్టును, పాలిమర్ ఆపరేషన్స్ 5 పోస్టులు రిలీజ్ చేశారు. వీటికి అన్నింటికి ఎగ్జిక్యూటివ్ మరియు నాన్ ఎగ్జిక్యూటివ్ పోస్టులు అన్నింటికి డిప్లొమా మరియు ఇంజనీరింగ్ చేసిన క్యాడెట్స్ అందరూ అప్లై చేసుకోవచ్చు. ఒక పోస్ట్ వైజ్ ఏమేమి అడిగాడు, ఎంత ఎక్స్పీరియన్స్ ఉంది, ఎక్కడ పోస్టింగ్ ఉంటుంది అనేది మొత్తం ఇక్కడ క్లియర్ ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. ఎగ్జిక్యూటివ్ పోస్టులు మొత్తం 11 ఉన్నాయని చెప్పాం కదా. అందులో మొదటిది క్రాకర్ ఆపరేషన్స్ అండి. ఇందుకు 2 పోస్టులు రిలీజ్ చేశారు. క్రాకర్ ఆపరేషన్స్ క్లిక్ చేయగానే మీకు ఇలా ఓపెన్ అవుతుందండి ఏవో ఉన్నాయని. పోస్ట్ క్వాలిఫికేషన్ ఎక్స్పీరియన్స్ 1 ఇయర్ అడిగారు. యాన్యువల్ సిటీస్ వచ్చేసి 6 లక్షల నుంచి 8,50,000 వరకు శాలరీ ఉంటుందండి మీకు. అప్పర్ ఏజ్ లిమిట్ 28 సంవత్సరాలు మ్యాక్సిమం ఉంది. వేకెన్సీస్ 2 ఉన్నాయి. లొకేషన్ వచ్చి దహేజ్ అండి. వీటికి మీరు అప్లై చేయాలనుకున్న వారు ఇక్కడ అప్లికేషన్ క్లిక్ చేయగానే మీకు అప్లికేషన్ లింక్ వెళ్ళిపోతుందండి. ఇలా క్లిక్ చేయగానే అప్లికేషన్ పేజ్కి వెళ్ళిపోతుంది. ఇక్కడ మీరు ఈ గైడ్లైన్స్ అన్ని చదువుకొని మీరు అప్లై చేయాల్సి ఉంటుంది. ప్రతి దానికి ఇదే గైడ్లైన్స్ ఉంటాయండి, సేమ్ యాజ్ ఇట్ ఈస్గా. అప్లై చేయాలనుకున్న వారికి క్లియర్గా మెన్షన్ చేశారు. ఇంజనీరింగ్ డిగ్రీ కెన్ బి బీఈ, బీటెక్, బీఎస్సీ ఇంజనీరింగ్ వీళ్ళందరూ అప్లై చేసుకోవచ్చు అండి. ఓకే, మినిమం 1 ఇయర్ ఎక్స్పీరియన్స్ ఉన్న వారందరూ ఈ పోస్ట్కి ఎలిజిబిలిటీ ఉంటుంది. అప్లై చేసుకోవడానికి ముందు ఇవన్నీ చదివి ఒకసారి ఐఎమ్ కన్ఫర్మ్ హియర్ అని క్లిక్ చేసి అప్లై చేయండి. ఓకే, అప్లై చేయగానే ఇలా క్లిక్ చేయగానే అప్లికేషన్ నోటిఫికేషన్ వెళ్తుంది. ఇక్కడ మీ యూజర్ నేమ్, పాస్వర్డ్ ఆల్రెడీ లాగిన్ అయిన వారికి, లాగిన్ కాని వారికి క్లిక్ హియర్ టు రిజిస్టర్ నౌ. దీన్ని క్లిక్ చేయగానే మీరు రిజిస్టర్ అయిపోవచ్చు అండి. కొత్తగా అప్లై చేయాలనుకున్న వారికి అందరూ ఇలా చేయొచ్చు. ఆల్రెడీ అప్లై చేసిన వారు మళ్ళీ కొత్తగా అప్లై చేయాలనుకున్న ఫ్రెష్గా అప్లై చేయమని చెప్తున్నారండి. క్లియర్గా మెన్షన్ చేశారు, ఫ్రెష్ అప్లికేషన్ పెట్టుకోవచ్చు అనేసి. ఓకే ఫ్రెండ్స్, ఇక పాలిమర్ ఆపరేషన్స్ క్లిక్ చేయగానే 7 పోస్టులు ఉన్నాయని చెప్పాం కదా. దీంట్లో డిప్యూటీ మేనేజర్, సీనియర్ ఎగ్జిక్యూటివ్ పోస్టులు ఉన్నాయండి. డిప్యూటీ మేనేజర్కి 9 సంవత్సరాలు మినిమం ఎక్స్పీరియన్స్ ఉండాలని చెప్తున్నారు. శాలరీ వచ్చేసి 13 లక్షల నుంచి 19 లక్షల వరకు ఇస్తారు. మాక్సిమం ఏజ్ లిమిట్ వచ్చేసి 38 సంవత్సరాలు, అంతకన్నా మించకుండా ఉండాలి. ఒక పోస్ట్ ఉందండి, దహేజ్లో ఉంది. సీనియర్ ఎగ్జిక్యూటివ్కి మినిమం 3 ఇయర్స్ ఎక్స్పీరియన్స్ ఉండాలి. 7,50,000 నుంచి 10,50,000 వరకు ఇస్తారండి శాలరీ. 32 సంవత్సరాల వయసు మించకుండా ఉండాలి. 3 పోస్టులు ఖాళీగా ఉన్నాయి. ఎగ్జిక్యూటివ్ వచ్చేసి మినిమం 1 ఇయర్ ఎక్స్పీరియన్స్ ఉండాలి. పోస్ట్ క్వాలిఫికేషన్ ఎక్స్పీరియన్స్ 6 లక్షల నుంచి 8,50,000 వరకు శాలరీ ఇస్తారండి. 28 సంవత్సరాలు దాటకుండా ఉండాలి ఏజ్ అనేది. వేకెన్సీస్ 3 ఉన్నాయి. వీటికి అప్లై చేయాలనుకున్న వారు అప్లై క్లిక్ చేయగానే అప్లై చేసుకోవచ్చు అండి. ఓకే, నెక్స్ట్ వచ్చేసి యుఎన్ఓ ఆపరేషన్స్ పోస్ట్ ఉన్నాయి. మొత్తం 5 ఉన్నాయి. యుఎన్ఓ ఆపరేషన్స్ కింద అసిస్టెంట్ మేనేజర్, సీనియర్ ఎగ్జిక్యూటివ్ పోస్టులు ఉన్నాయి. సేమ్ శాలరీ ప్యాకేజ్, సేమ్ ఏజ్ లిమిట్ ఇచ్చారండి. ప్రీవియస్గా ఏమి ఇచ్చారో అదే ఎగ్జిక్యూటివ్ ప్యాకేజెస్ అన్ని అదే శాలరీ ఉన్నాయి. మెకానిస్ట్ మైండ్ పోస్టులకు మొత్తం 2 ఉన్నాయండి. ఇందులో అసిస్టెంట్ మేనేజర్, ఎగ్జిక్యూటివ్ పోస్టులు ఉన్నాయి. యాజ్ యూజువల్గా ప్రీవియస్గా ఉన్నవే క్వాలిఫికేషన్ అందించారు. ఇన్స్ట్రుమెంటేషన్ మైండ్ వచ్చేసి 1 పోస్ట్ ఉందండి. ఎగ్జిక్యూటివ్ పోస్ట్ మాత్రమే ఉంది. మినిమం 1 ఇయర్ ఎక్స్పీరియన్స్ అడుగుతున్నారు. శాలరీ 6 లక్షల నుంచి 8,50,000 అండి. ఎగ్జిక్యూటివ్ పోస్టులు అన్నిటికీ మినిమం 1 ఇయర్ అడుగుతున్నారు. శాలరీ 6 లక్షల నుంచి 8,50,000 వరకు ఉంది. ఏజ్ లిమిట్ 28 సంవత్సరాలు మించకుండా ఉండాలని చెప్తున్నారు. ప్రతి ఒక్కటి ఇలాగే ఉన్నాయండి ఎగ్జిక్యూటివ్ పోస్టులకి. ఓకే, ఎలక్ట్రికల్ మైండ్ వచ్చేసి 1 పోస్ట్ ఉంది. ఇది కూడా ఎగ్జిక్యూటివ్ పోస్టే ఉందండి. సీనియర్ ఎగ్జిక్యూటివ్ పోస్ట్ మినిమం 3 ఇయర్స్ ఎక్స్పీరియన్స్ ఉండాలి. 7,50,000 నుంచి 10,50,000 వరకు ఇస్తారు శాలరీ. అప్పర్ ఏజ్ లిమిట్ 32 సంవత్సరాలకు మించకుండా ఉండాలి. లొకేషన్ వచ్చేసి పోస్టింగ్ లొకేషన్ దహేజ్ అండి. ఇక ఫైర్ పోస్టులు చూసినట్లయితే మేనేజర్ పోస్టులు ఉన్నాయి. ఫైర్లో మినిమం 12 ఇయర్స్ ఎక్స్పీరియన్స్ అడుగుతున్నాడు. 16 లక్షల నుంచి 20 లక్షల వరకు శాలరీ ప్యాకేజ్ అనేది ఉంటుంది. మాక్సిమం ఏజ్ లిమిట్ 42 సంవత్సరాలు మించకుండా ఉండాలి. ఒక వేకెన్సీ ఉంటుంది. లొకేషన్ వచ్చేసి ప్లేస్ ఆఫ్ పోస్టింగ్ అన్నింటికి దహేజే ఇచ్చాడండి. ఓకే, ఇక సిటిఎస్ పోస్టులు గమనిస్తే 2 పోస్టులు ఇచ్చాడు సిటిఎస్వి. సీనియర్ మేనేజర్ 1 పోస్టు, అసిస్టెంట్ మేనేజర్ 1 పోస్టు అండి. సీనియర్ మేనేజర్కి 15 సంవత్సరాల ఎక్స్పీరియన్స్ ఉండాలి. అసిస్టెంట్ మేనేజర్కి 6 సంవత్సరాల ఎక్స్పీరియన్స్ ఉండాలి. సీనియర్ మేనేజర్కి 20 లక్షల నుంచి 27 లక్షల వరకు శాలరీ ఉంటుంది. అసిస్టెంట్ మేనేజర్కి 9 నుంచి 13 లక్షల వరకు శాలరీ ఉంటుందండి. సీనియర్ మేనేజర్కు ఏజ్ లిమిట్ 48 సంవత్సరాలు ఇచ్చాడు. జూనియర్ అసిస్టెంట్ మేనేజర్కి 30 సంవత్సరాలు మాక్సిమం ఏజ్ లిమిట్ ఇచ్చాడు. అంతకన్నా ఎక్కువ ఉన్న వాళ్ళు అప్లై చేసుకునే ఛాన్సెస్ లేవు. ఫినాన్స్లో 1 పోస్ట్ ఉందండి. ఇన్ఫర్మేషన్ టెక్నాలజీ 2 పోస్టులు ఉన్నాయి. ఫినాన్స్లో సీనియర్ ఎగ్జిక్యూటివ్ పోస్టులు మినిమం 3 ఇయర్స్ ఎక్స్పీరియన్స్ ఉండాలి. 7,50,000 నుంచి 10,50,000 వరకు శాలరీ ఇస్తారు. 32 సంవత్సరాల మించి ఏజ్ లిమిట్ ఉండకూడదండి. లొకేషన్ వచ్చేసి దహేజే. ఇక ఫినాన్స్లో 1 పోస్ట్ ఉందండి. ఇన్ఫర్మేషన్ టెక్నాలజీలో 1 పోస్ట్ ఉంది. అది కూడా జనరల్ మేనేజర్ పోస్ట్ అండి. మినిమం 21 ఇయర్స్ ఎక్స్పీరియన్స్ ఉండాలి. 28 లక్షల నుంచి 40 లక్షల వరకు శాలరీ ప్యాకేజ్ అనేది ఉంటుంది. 52 సంవత్సరాల మించి ఏజ్ లిమిట్ అని ఉండకూడదండి. పోస్ట్ ఆఫ్ లొకేషన్ వచ్చేసి దహేజే. ఇక శాప్ అండి. శాప్లో మొత్తం 2 పోస్టులు ఉన్నాయి. శాప్లో ప్రొడక్షన్ ప్లానింగ్ 1,
SAPలో మెటీరియల్ మేనేజ్మెంట్ 2 పోస్టులు ఉన్నాయండి. ఇవి ఎగ్జిక్యూటివ్ లెవెల్ పోస్టులు అండి. నాన్ ఎగ్జిక్యూటివ్ పోస్టులు క్రాకర్ ఆపరేషన్ 1, పాలిమర్ ఆపరేషన్ 5 పోస్టులు ఉన్నాయండి. క్రాకర్ ఆపరేషన్ల కింద అడిగిన పోస్టు జూనియర్ సూపర్వైజర్ అండి. మినిమం 1 సంవత్సరం ఎక్స్పీరియన్స్ ఉండాలి. 3,90,000 నుంచి 4,70,000 వరకు శాలరీ ఇస్తారు. 28 సంవత్సరాల వయసు మించకుండా ఉండాలి. ఒక వేకెన్సీ ఉంది. లొకేషన్ దహేజ్ అండి. ఇక పాలిమర్ ఆపరేషన్ వచ్చేసి 5 పోస్టులు ఉన్నాయండి. ఇందులో జూనియర్ సూపర్వైజర్ పోస్టులు 5 ఉన్నాయి. మినిమం 1 సంవత్సరం ఎక్స్పీరియన్స్ ఉండాలి. 3,90,000 నుంచి 4,70,000 వరకు శాలరీ ప్యాకేజ్ ఉంటుంది. అప్పర్ ఏజ్ లిమిట్ 28 సంవత్సరాలు మించకుండా ఉండాలి. వేకెన్సీస్ 5 ఉన్నాయి. పోస్టింగ్ లొకేషన్ దహేజ్ అండి. అప్లై చేయాలనుకున్న వారు క్లిక్ చేయాలి. అప్లై లింక్ క్లిక్ చేయగానే ఎలిజిబిలిటీ ఏమేమి ఉన్నాయో మొత్తం ఇస్తారండి. నాన్ ఎగ్జిక్యూటివ్ పోస్టులకి అప్లై చేయాలనుకున్న వారు క్లియర్గా ఈ ఎలిజిబిలిటీ అని చెక్ చేసుకొని మీరు ఎలిజిబుల్ అయితేనే అప్లై చేసండి. క్లిక్ చేసి అప్లై చేసుకోండి. ఇక్కడ మీ యూజర్ నేమ్ నార్మల్గా ఉంటాయండి. యూజర్ నేమ్ పాస్వర్డ్ అనేది ఇది ఆల్రెడీ లాగిన్ అయిన వాళ్ళకి. ఒకవేళ లాగిన్ కాకుండా కొత్తగా అప్లై చేసే వాళ్ళకి ఫ్రెష్ అప్లికేషన్ అయితే క్లిక్ హియర్ టు రిజిస్టర్ నౌ దీన్ని క్లిక్ చేసి అప్లై చేసుకోవాలండి. ఓకే ఫ్రెండ్స్, చూసారు కదా మొత్తం ONGCలో ఉన్న నోటిఫికేషన్స్ ఏ విధంగా ఉన్నాయనేసి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మా విజేత తెలుగు అకాడమీ యూట్యూబ్ ఛానల్ను ఇంతవరకు ఎవరైనా సబ్స్క్రైబ్ చేసుకున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోలు అన్నీ ముందు రావడానికి వీలుగా ఉంటుంది. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ నోటిఫికేషన్ ఎనేబుల్ చేసుకొని దానివల్ల మేము చేసే ప్రతి ఒక్క వీడియో మీరు మిస్ అవ్వకుండా చూడడానికి వీలుగా ఉంటుంది. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ విజిటింగ్ విజేత తెలుగు అకాడమీ యూట్యూబ్ ఛానల్.